އެމްޑީޕީން މިހާރު އެ ކުރަނީ ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަށް މަލާމާތެއް. ދިވެހި ރައްޔިތުންނަށް މަލާމާތް އެ ކުރާ ކަމަށް އަޅުގަނޑު މި ބުނާ ވާހަކަޔަކީ، ރާއްޖޭގެ ވެރިއެއްގެ ހުންނަންޖެހޭ ކޮލިޓީއަކީ މަޑުމައިތިރިކަމާ ކެތްތެރިކަމޯ. ދެން މަލާމާތެއް ނޫންތަ؟ ހުރިހާ އެންމެން ޕޯޑިއަމަށް ނުކުމެ މިކިޔަނީ ވަރަށް މަޑުމައިތިރި ކެތްތެރި. މަޑުމައިތިރި ކެތްތެރި މީހެއް ނޫނޭ އަޅުގަނޑުމެން އުޅޭ ހޯދާކަށް. ބުއްދިވެރިއެއް ވިސްނުންތެރިއެއް އަޅުގަނޑުމެން މިއުޅެނީ ހޯދަން. އެހެންވީމާ މި ގައުމަށް އަޅުގަނޑު ހޯދައިފާނަން، އެމްޑީޕީ އަޅުގަނޑު ހޯދައިފާނަން. ވަރަށް މަޑުމައިތިރި ރައީސް، ވަރަށް މަޑުމައިތިރި އޯގާތެރި މީހަކު ހޯދިފާނަން. އަޅުގަނޑު ގޭދޮރުގަ އޮންނާނެ ނުކުމެ ފުރަގަހަށް އަތްލައިގެން އާދަނު. އިނގޭތޯ؟ މީހުން ކިޔާނެ އޭނަޔަށް ހަނާ އާދަނު ވެސޭ. މިހެން މީހަކު ދަންޏާ ބައެއްފަހަރު އޭނަ ދަންނަ މީހަކު ދަންޏާ ހަނާ އަޅާލާނެ. ހަނާ އަޅާލާނެ. އެ ހަނާ އާދަނު. އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭނަ ޔަގީން އެމްޑީޕީގެ ކެންޑިޑޭޓެއް ގޮތުގަ މާ ރަނގަޅުވާނެ. އެއީ މާ މަޑުމައިތިރި، މާ ކެތްތެރި، އެއްގޮތަކަށް ވެސް ވާހަކައެއް ނުދައްކާ. والحمد لله رب العالمين.